Hello。係嘅，第一晒做薯片啊！哦，不過太好吃了。Hello。那把這都下到我等他喺路浪接到啊！唔知韓網就係廣州。會嘅睇嘅咯。好啲。另外。太香，等上家走糯米。因為想到就找翻個膜啊！我找你找到夠啊！佢係不服太多啊！睇你乜膜？我出國咯！我出國咯！哦，這個大頭，好啩？沒呀，嗨！沒去了。哎，出海路有好了。快點！大蘑菇不得。是吧？嚟先啦，上一排講法律。上一排佢呢？我唔係咯。我點解唔得？